নাকতলারই লোকে আছইন আমার সাতকাপাড়িয়া ক্যামেরার পিছে আছইন। যাই হোক, এখন আমরা নিউজর শিরোনামটা শুনলেই একবারে আইব বিস্তারিত। নিউজর শিরোনামর পয়লা জানা যায় যে পরীমনিয়ে নতুন আতো লেখছইন, নতুন প্রেমিক খুঁজছি, নতুন প্রেমিক খুঁজাত গিয়া তাইন কিতা কইলা, ইটা আমরা জানবো বিস্তারিত এর পরে। এখন জানি আমরা কলা গাছো দেখা গেছে, কলা গাছর নিচে থাকো, থাকো দেখে একজন ব্যক্তি, তারা জিকাইলা কলা গাছ, আর কলা গাছ কিতা উত্তর দিলা, ইখান জানবো বিস্তারিত এর পরে। এর বাদে অইলো গিয়া পদ্মা সেতুর নিচে দেখা গেছে তিনটা মাথা, তিনটা মাথা দেখার পরে একজন অজ্ঞাত ব্যক্তি গিয়া দেখলা, ইনো যেটা দেখলা, ইটা বিস্তারিত পরে আমরা। যাই হোক, এখন আমার লগে যে নিউজ রিপোর্টার আছইন আক্কাস আলী, তাইন কিছু শিরোনাম জানাইবা, এরপরে আমরা বিস্তারিত। আসসালামু আলাইকুম। আমি রিপোর্টার আক্কাস আলী। আমি কলাগাছ টিভি তনে আজকুর নিউজ অইলো গিয়া, ঘুম তনে উঠার আগে কাউয়া ডাক দিলাইছে, আর ডাক দেওয়ার সাথে সাথে কাউয়া মরি গেছে। তো আমরা এখন বিস্তারিত যাই। পরীমনির আতো দেখা গেছে নতুন প্রেমিক খুঁজছি, তাইন মেহেন্দি দিয়া দেখছে, আবার তাইন কইছে যে এটা রক্ত দিয়ে। বিস্তারিত পরীমনির গেছে জানতে গেলে জানা যায় যে তাইন নতুন প্রেমিক খুঁজছইন, অখানর লাগি কইছইন যে তান আগর প্রেমিক সবে তানরে ছাড়িয়া তাইন এখন নতুন প্রেমিক খুঁজিয়া তাইন চাইরা দুইটা টেকা মারিয়া আনি। এখন জানা যায় যে অজ্ঞাত ব্যক্তি একজন কলা গাছর নিচে গিয়া দেখে খাটল পড়ি গেছে। তা কলা গাছরে তাইন জিকাইলা যে, "কলা গাছ, তুমার নিচে খাটল কেনে? আস্তা জীবন জানলাম তুমার গাছ ধরে কলা, তুমার নিচে খাটল। ইটা তো দোষ আমার নায়। দোষ অইলো গিয়া একজন চুরর। খাটল চুরি করার লাগিয়া চুররে দৌড়াইছইন মানষে, আর দৌড়াইয়া খাটল রাখিয়া চুরে কলা গাছর নিচে আইয়া পেশাব করিছিল, আর কলা গাছর গালাত পড়ি রইছে খাটল, আর তাইন উঠিয়া দিছইন দৌড় মানষে।" এখন জানা যায় যে পদ্মা সেতুর নিচে পাওয়া গেছে তিনটা মাথা। তিনটা মাথা পাওয়া যাওয়ার পরে ইনো গিয়া দেখইন একজন অজ্ঞাত ব্যক্তিয়ে বা একজন নিউজ রিপোর্টারে গিয়া দেখইন ইনো তিনটা মাথা নায় আসলে, ইটা মানষরও মাথা নায়, জানোয়াররও মাথা, ইটা তিনটা মাছর মাথা, কই মাগুর চেরেং মাছর মাথা। এরপরর বিস্তারিত জানাইরা আমরার আক্কাস আলী। আচ্ছা, যাই হোক, এখন আমরার নিউজ রিপোর্টার আক্কাস আলী, খবরর মাধ্যমে হচ্ছে তান, কিন্তু খবরর মাধ্যমে মারা গেছে বা মারা গেছে। ও, আচ্ছা, মারা গেছে? ও, মারা গেছে। জীবিত হয়তো। আছইন আমরার অপু ভাই। আকল আলী, আপনারা কইরা যে আকল আলী কইরা। আকল আলী গেছে, তান দাদি মারা গেছে, তার দাদি সিনিয়র দাও তো আমার। আচ্ছা, যাই হোক, অপু ভাই এখন নিউজ কইরা। আমার সাথে ছিল আকল ভাই, তিনি এখন একটু সমস্যার কারণে উনি চলে গেছেন। তার বদলে আজকে যে শিরোনামটা বলতে যাচ্ছিলাম সেটা হচ্ছে, যত টিলা মাঠে ফুটবল খেলতে গিয়ে একজন দর্শক হঠাৎ করে তার কি যেন মনোভাব হয়েছিল, সে বলছে গোল কেন হচ্ছে না। এমন সময় শট মারতে গিয়ে রেফারি পাছা একটা শট মার, রেফারি সে শট খেয়ে উপরে উঠে গেল, উপরে উঠে নিচে পড়ে দেখলো যে সে আসলে বুঝতে পারলো না খেলা এখানে। তিনি বললেন, "আমাকে শট মেরে গোল দেওয়া হয়েছে, তার মানে গোল পেয়ে গেছে এক পার্টি।" তিনি তিনটা বাঁশি মেরে এখানে খেলা সমাপ্ত করে দিলেন। আর পরবর্তী যে সংবাদ সেটা হয়ে আছেন টাক্কা ভাই আমাদের কিছু আলোচনা করে বুঝাবেন। পয়লাউ আমি কইলাই, আপনারার গেছে অত্যন্ত দুঃখিত, কারণ তাইন নতুন আইছইন, এর লাগি আমার নাম জানইন না। আচ্ছা, যাই হোক, তো এর বাদর নিউজ অইলো গিয়া খেলা নিউজ। খেলা নিউজ অটাউ যে একজনে ক্রিকেট খেলাত লাগিয়া ক্রিকেট মারছইন, ক্রিকেট মারছইন না, আসলে বিস্তারিতটা কওয়াত লাগিয়া আমার গলাত আইছে কাউয়ানি। এর লাগি আপনারা আবার ভাবউক্কা না আমার ঘটনা হইছে করোনা, এর ফুটেজ ছড়াইছে নেগেটিভ, পজিটিভ না। যাই হোক, এখন দেখা গেছে যে ব্যাট দি বল উড়ানিত লাগিয়া বলটা গিয়া পড়ছে একজন টাক মাথার উপরে, একজন টাক মাথা ব্যক্তির উপরে পড়ায় টাক মাথা তান ফুলিয়া হয়ে গেছে। যাই হোক, এখন বিস্তারিত আরো নিউজ তাইন কইবা। আসলে আমরা জানতে পারি যে এখানে যে ঘটনা ঘটেছে, ঘটনাটা ছিল একটা সত্য, কিন্তু তার পিছনে লুকিয়েছে অনেক কাহিনী। তো কাহিনীটা কি বলবো, কাহিনীটা বলার মতো কোনো ভাষা নেই। তবু আসলে এই কথাটা বলতে চাচ্ছিলাম, বাংলাদেশের প্রধানমন্ত্রীর নাম কি ছিল? অলিউর রহমান। অলিউর রহমান। আচ্ছা, ঠিক আছে। অলিউর রহমান, না, অলিউর রহমানের বর্তমানে এখন ভাতিজি তো। ভাতিজি। আচ্ছা, অলিউর রহমানের ভাতিজি প্রধানমন্ত্রী, তিনি বলেছিলেন বাংলাদেশে নাকি এসব বন্ধ করে দেবেন। আচ্ছা, যাই হোক। এরপর কথা হইলো গিয়া যে সেই ঘটনা হইছে আরোটা, খাঞ্জার মাঝখানো ঘটনা ঘটছে, কই আর মাগুরে লাগছইন মাইর, মাইর লাগা বাদে কই আর মাগুরর মাঝখানো আইছে একটা পুঁটি মাছ, পুঁটি মাছ আইয়া পুঁটি মাছে খাইছে কই আর মাগুরর মাথার ঠেস, খাইয়া পুঁটি মাছ হতিয়া ভর্তি হইছে গিয়া সদর হসপিটালর 3 নম্বর বেডে। এখন তো আমরার কাছে একটা খবর আইছে যে ইমনে গেছইন না রিঙ্কু ডাক্তারর গেছে, ইমনে ডাক্তারর গেছে তো আমাদের ডাক্তারকে কইলা যে তাইন মাততে অইলে সামনের মানুষরে। এখন ডাক্তারে তো কইলা যে সামনের মানুষরে দেখইন না, তার চোখো কোনো সমস্যা নেই, তে ইমনে কইলা না, চোখো তো কোনো সমস্যা নেই। তে ডাক্তারে আবার কইলা যে আপনার চোখো যদি কোনো সমস্যা না হয়, মাততে কিওর লাগি মানুষরে? তো তাইন কইলা যে আমি আসলে ফোনো মাতি। ফোনো মাততে তো এখন ডাক্তারে এখান হুনিয়া অজ্ঞান। তার চোখ বুজিলে কিছু দেখইন না? না, ফোনো মাততে অইলে তাইন সামনে উঠে দিতে। সব ফোনো মাততে অইলে, ও আচ্ছা। এখন এখান হুনিয়া ডাক্তারর জ্ঞান। ডাক্তারর জ্ঞান ফিরিয়া আইলে ডাক্তারে জানাইন যে এ ব্যক্তিটা পাগল আছে না, আমি পাগল আছলাম না বন্ধু। যাই হোক, আজকের মতো নিউজ এখানেই শেষ করলাম। ধন্যবাদ আপনারারে, আপনারা ভালা থাকবা, লগে থাকবা, আমরার আলতু ফালতু নিউজ লগে থাকবা, আর কলাগাছ লগে থাকবা। ধন্যবাদ আপনারারে। Thanks for watching. Like and comment. Subscribe.